హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్న జీకే షీప్ అండ్ డైరీ ఫార్మింగ్స్. కొత్తగా మన ఛానల్ చూసిన వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి. ఆల్రెడీ మన సబ్స్క్రైబ్ అయితే లైక్ అండ్ షేర్ చేయండి. ఇవి వచ్చి నెల్లూరు సిగమార్ నామాలు పొట్టేలు అండ్ గొర్రెలు అండి. ఇవి జస్ట్ మీకు విజిట్ మరియు గొర్రెలు ఎలా ఉంటాయో చూపించడానికి ఈ వీడియో తీయబడింది. ఈ విధంగా గొర్రెలు కానీ బర్రెలు కానీ ఆవులు కానీ మేకలు కానీ అమ్మాలనుకుంటే ఫోన్ని అడ్డంగా పెట్టి 2 నిమిషాలు వీడియో తీసి కింద డిస్క్రిప్షన్లో మన నెంబర్ ఉంటుంది, దానికి వాట్సాప్ చేయండి. అండ్ మరియు ఫుల్ అడ్రస్ కూడా పంపించండి. వీలైనంత వరకు మన ఛానల్లో మీ వీడియోస్ అప్లోడ్ అయ్యేలా చూసుకుందాం. అలాగే మీకు ట్రీట్మెంట్ పరంగా ఏ విధమైన హెల్ప్ కావాలన్నా, ఆవులు కానీ బర్రెలు కానీ గేదెలు కానీ ఏ టైంలో ఏ వ్యాక్సిన్స్ వేసుకోవాలన్నా, ఏమైనా డౌట్స్ ఉన్నా, నోటు పుండ్లు కాలు గిట్లకి ఏమైనా ప్రాబ్లం ఉన్నా కింద కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. వాటికి ఉన్న సొల్యూషన్ కూడా చెప్తాం. మా ఫామ్లో 3 వెటనరీ డాక్టర్స్ ఉన్నారు. మీకు ఏ విధమైన హెల్ప్ కావాలన్నా వాటికి తగ్గ సొల్యూషన్ కూడా చెప్తాము. ఓకేనా? ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.